صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. ہر کہ باشد عامل صلوا مدام، ہر کہ باشد عامل صلوا مدام، آتش دوزخ شود بروی حرام. صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. زباں تا بود در دہاں جائے گیر، زباں تا بود در دہاں جائے گیر، ثنائے محمد بود دل پذیر. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. حبیب خدا، اشرف انبیاء، حبیب خدا، اشرف انبیاء، کہ عرش مجیدش بود متکا. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. দিরাই উপজেলা ইসলামী সমাজ কল্যাণ পরিষদ কর্তৃক আয়োজিত আজকের এই ইসলামী মহাসম্মেলনের সম্মানিত সভাপতি সাহেব, উপস্থিত মুরব্বিয়ানে কেরাম, প্রিয় যুবক ভাইরা, পর্দার আড়ালে অবস্থানরত সম্মানিতা মহতরমা মা ও বোনেরা, মহান আল্লাহর দরবারে লক্ষ কোটি শুকুর আদায় করি যে আল্লাহ রব্বুল আলামিন আসরের নামাজের পরে মাগরিবের নামাজের আগে এই গুরুত্বপূর্ণ মুবারক টাইমে রহমতের শামিয়ানার নিচে বেহেশতের বাগানের মধ্যে আমাদেরকে হাজির হওয়ার তৌফিক দান করছেন। অবশ্যই আল্লাহ তাআলা আমরারে মায়া করছেন। কথা ঠিক নি না অডি? এই সময়ে অনেক মানুষ অযথা ঘুরাফিরা করতেছে। অনেক মানুষ এখন দুনিয়ার যায় ঝামেলার মধ্যে ব্যস্ত আছে। অনেক মানুষ অসুস্থ অবস্থায় হাসপাতালের বেডে পড়িয়া রোগ যন্ত্রণায় ছটফট করতেছে। ইলাখান কিছু মানুষ আছে নি না নাই? আল্লাহ তাআলায় আমরারে দুনিয়ার যায় ঝামেলা থেকে মুক্ত করিয়া এমন একটা মুবারক মাহফিলের মধ্যে হাজির হওয়ার তৌফিক দান করছেন। সামান্য সময় যদি এই মাহফিলের মধ্যে কেউ নীরবে বইসা মনোযোগ সহকারে দ্বীনের কথা শুনতে থাকে, তার কি লাভ অইবো? এক জমানা সোহবতে বা আউলিয়া, এক জমানা সোহবতে বা আউলিয়া, বেহতর আজ সদ সালে তাতে বেরিয়া। দ্বীন শিখার জন্য, দ্বীন জানার জন্য, মসলা মাসাইল বুঝার জন্য, ধর্মীয় আলোচনা শোনার জন্য কেউ যদি কোনো বাআমল আলিমের মাহফিলের মধ্যে সামান্য সময় নীরবে বইসা মনোযোগ সহকারে দ্বীনের কথা শুনতে থাকে, 60 বৎসর নফল ইবাদতের চেয়েও বেশি সওয়াব হইয়া যাবে। সুবহানাল্লাহ জুরে বললে স্বাস্থ্যর কোনো ক্ষতি হওয়ার সম্ভাবনা নাই। সুবহানাল্লাহ জুরে বইলা যদি কেউর দেহ থাকি প্রাণবায়ু বাইর অইয়া যায়, তা অইলে তার লাভ না লস? মাতো জুরে, লাভ না লস? লাভের কুনু শেষই নাই। যে আল্লারে ডাইকিয়া দুনিয়া থাকি বিদায় অইয়া যাইবো, আল্লাহ তাআলায় দয়া করিয়া তার বেহেশতে পৌঁছার সব ধরনের সুযোগ সুবিধা করিয়া দিবা। কও সুবহানাল্লাহ। মানুষরে নানামুখী ষড়যন্ত্র করিয়া ধ্বংস করার চেষ্টা চলতেছে। কথা ঠিক নি না অঠিক? গান বাজনার মধ্যে মানুষরে লাগাইয়া রাখার চেষ্টা চলছে। আর ইসলামের এই দুর্দিনে দুঃসময়ে আমার অত্যন্ত স্নেহের দুলন এই মুবারক মাহফিলের আয়োজন করছে। আমি আমার অন্তরের অন্তঃস্থল থাকি আন্তরিক অভিনন্দন জানাই। আর দোয়া করি আল্লাহ তাআলায় আজকের এই মাহফিলরে উসিলা বানাইয়া অত্র এলাকার মধ্যে হেদায়তের হাওয়ারে যেন চালু করিয়া দেয়। কও চাই আমিন। আজকের এই মাহফিলরে উসিলা বানাইয়া আল্লাহ তাআলায় অত্র এলাকার সমস্ত মুর্দাদের কবরের আযাব যেন মাফ করিয়া দেয়। বলেন আমিন।